ইয়ে বাউল উগ্গোরে ধরিয়েরে তোরা জেলত গলাইয়স, ইতে আল্লার শানে বিয়াদবি গরিগিয়ে দে। তো তোরার মলই অলরে জেলত ন গল্লাস, মলই উগ্গো যে আঁর নবীরে কাউবয় হইয়ে, গরু চরাইন্যা ডাইক্যে, ইবাল্লাই মামলা ন দিলি? মা খদিজা বেফর্দা চইলতো বুলি হই তোরার মলইয়ে, হইবাল্লাই মামলা ন দিলি? এসে হন নি? উইবা আল্লার শানে বিয়াদবি গইল্যে, ইয়ান যেন কুফুরি, ইয়ান রসুলর শানে, ইহানাতুর রসুল কুফুরুন। তো নবীর শানে বিয়াদবি গইল্যে, ইয়ানও তো কুফুরি অইয়ে। ওবা বড় গরি হঅ না, ঠিক না? এই কুষ্টিয়ার হারামজাদা হদ্দে আল্লারে সর্বশক্তিমান মানা যাইতো ন। তা আল্লারে সর্বশক্তিমান মানা ন গেলে, তইলে তার নামেও তো মামলা অন দরকার আছিল। এসে হন নি? এগুন কইলে হদ্দে সুন্নি অলে ইতারারে বড় হর। বড় কথা না? যুক্তির কথা না? আর উগ্গোয় গত হাইল না গত ফরশু ন কইল নি, আইজো চেয়ারত ন বইয়ে, হদ্দে পুলিশ আঁরার ফিছে ফিছে দুঁরিবো দে, আঁরা মামলা দিলে অইবো দে, মামলা ছাইল্লে হইলে অইবো, ছাইত্তো কইলে ছাড়িবো, ধইত্তো কইলে। আইজো চেয়ারত ন আইয়ে, এই হালতে এই অবস্থা, এগুন ফাইলে হন অবস্থা অইবো? অ, ডাইরেক্ট আল্লায় সিদ্ধান্ত লই ফেলাইয়ে বিলে হ। আহা, তাল্লাই ওহি নাজিল অই ফান অইয়ে। খোদায় তার কানে কানে কই দিয়ে। ইতারার মলই উগ্গো স্বপ্ন দেইক্যে বলে, খোদায় বলে টাই ফরি আঁডের দে। খোদার লানত আর ফুতর ফুতাইনর উদ্দি। গালর ফালা হতর এক একজনর কথা। হদ্দে 18 কুটি মানুষ ভোট দিলে নামাজর সোয়াব অই যাইবো গই। উই তো তার জিন্দেগির নামাজও ফইত্তো ন। ভোট হঁত্তে আইয়ে চাইতে আইবো দে। উনর গালর ফালা হডে গেল গই। হযরত কেবলার মাজারত যাইয়েরে, ও বাজান, এক্কানা হযরত কেবলারে ডাক মারগি দে মহব্বত গরি, ও বাজান, ও মারে মা, ইয়ান লইয়েরে বাতেলর ফারা। বাদে মাইনষে কুত্তা অইল্যা ফল ন। বাজান কে ডাইলাম? ও মা, হদ্দে বাজান কেনে ডালি হযরত কেবলারে? আর ইতে অটো রিকশাত গরি যাদ্দে, রিকশাওয়ালারে হদ্দে, "বাবা, একটু থামো।" কি ইবে তার মার নেক লাগে না? আঁই উইবারে বাজান ডাইলাম দে শিরিক অইল। ইতে মাছ বিয়ারিরে হদ্দে, "বাবা, 1 কেজি মাছ দঅ।" কি ইবে তোর মার জামাই নে? গাড়িত উডিয়েরে হদ্দে, "বাবা, একটু এদিকে যাও।" ইবে কি তোর মার জামাই নে? আঁই ইন্দি ডাইলাম দে বেদাত হলি, তুই কেনে জায়েজ গরলি? খোদার লানত দোনোটা তোরার উদ্দি। আঁই বাজান ডাইলে যুদি, বাজান মানি অভিভাবক এরি, মহব্বত গরি ডাক্কি দে এরি। কেনে বোবা অইস দে? ইয়ে হইতে না? ওই হামিন। অথচ তুই মানুষ আছিলি দে হামিন দন আছিল দে তোরতে 3 লাখ। তুই দি ফেলাইস দে 9 লাখ। হেসে হ। জাগা বাদে কিডনি উদ্দা দি কবার দিন ন ফারর দে। ইয়াল্লাই তোরে গাইল দিলেও তুই ন মাতি থাইক্কস। মাতিবি হদে নাকত্তল যিবা নাফা দি ওয়ালিং গরাই দি ফেলাই। ইয়াল্লাই মাতি ন ফারর। মারে গাইল দিলেও ন মাতি থাআ ফরের, বাফরে বেইজ্জত গইল্লেও ন মাতি থাআ ফরের। বই বেন গরি লই আইস্যস দে। তুই তো সুন্দর দেখি বালা হদুর ফালার নান। বিয়ার দিন যেন মনে কয় লেখ, যেন মনে কয় লেখ। লেখার ফরে না ফুতরে ভাত খাইতে বলে জাঁডা লই বই থাকে। ইয়ার মাতিত তারা না। ফাদ্দালনা বা'দাহুম আলা বা'দ। আঁর নবী হদে তুই মানুষ যেদ্দুর হামিন দিবি দে, হেদ্দুর। তুই তো লাল দেখি ফাল মারি গোস। ইয়াল্লাই তো তোর তাজিয়া জাঁডার বাড়ি খাআ ফরের। ইয়াল্লাই মা বাফরত্তুন বউরে ডরাই চলিবার তৌফিক দঅ। আঁই তো বুঝির, এইল্লা হউগ্গো দইয়স ন থাইলে তোরা সমাজ কেনে থাইবো? হতন মুসিবত অইবো। আঁই কি ইংরেজি কইলাম দে না? না তোরতে বুইজতে বুলি না আরবি কই দে হুজুর বুঝিত ন ফারে, আমিন কই ফেলাই দে। শেষ গরি ফেলাই আঁরারে। ঠিক নে? ঠিক কর দে না, বউর জ্বালা বইনে লাইতার না? তো ঠিক কর দে। বউ আইন্যস দিবে তো তিন লট দিয়ে আইন্যা, বাতাস অইলে বুঝি যুদ্ধ গরের। মা বইন অলে হনো গোস্সা অন নি? নই ও বইন, অজম গর। তুঁইও তোঁয়ার বর বাড়িত গেলে, তুঁই তোঁয়ার ননদরে দুঁরাইলে, তোঁয়ারে তোঁয়ার ভাইয়ে দুঁরাইবো। অইছে হন নি? বুঝা ফরিবো। ইন্দি মাইয়াফুয়া অলর ফর্দা গরিবো না? এনে, এনে, এদুয়া মরতফুয়া আছে দে ন মাতের। আল্লায় তারার গাল্লান এত চালু দিয়ে দে। এডে এদুয়া মাডত মরতফুয়া আছে দে মাতবল নাই। ওবা মা বইন অল, প্রজেক্টরর ভিতরে আঁর মিক্কা চাও। এদুয়া মাত ফুরাইন্না মরতফোয়া আছে তো কের মাত নাই এডে। অনরার আবাজ এত চালু অই গেল গই, আইয়নত্তুন ন আইয়ন গম অইতো। উগ্গো দিশে মিক্কা আদাওয়ালা, দকওয়ালা ফান খাই ফেলো। আদা দিয়েরে। দূর গরি মাথা ঘুরাই বইতে আইলে, কমপক্ষে আঁই শান্তি ফাইয়ুম। কেউ শান্তি ন ফাইলো। কে তোরা কেন গরর? ওই থাইম্মি ভাই, আর ন মাতিস। মনে হয় ছাড়া আর কেউ কইতে ন। নইলে মাত ফুরাইন্না এদুয়া মানুষ। ইতারা ন মাতের। মান, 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 মান। দুই তিন্ন বইলে দূরে চুলত ধরি ফেলা দে। মাহফিলর সৌন্দর্যগানরে বাড়াইবাল্লাই চেষ্টা গইজ্যুম। ইয়ান মাহফিল আল্লাহর দরবারত কবুল অই গেইয়ে গই। মাহফিলর মজলিসর মইধ্যে এক তো রসুল পাকর মাহফিল, দ্বিতীয়ত এই মাহফিলর কারামত, অলি আল্লাহর কারামত ইয়ান এই মাঠর মইধ্যে বহাল আছে। বড় গরি হঅ না। এল্লাই সুন্নি অলর মাহফিল কবুল, ভেজাল ছাড়া কবুল। কারণ সুন্নি অলর মাহফিলত দরুদ শরীফ পড়া যায়। সুন্নি অলর মাহফিলত বেশি বেশি রসুল পাকর শানমান বর্ণনা দেয়া যায়। সুন্নি অলর মাহফিলত আওলাদে রসুলর শানমান অল হোয়া যায়। সুন্নি অলর মাহফিলত অলি আল্লাহর কারামত অল বর্ণনা দেয়া যায়। ইয়াল্লাই সুন্নি অলর মাহফিল ইয়ান কবুল। বড় গরি হঅ না। আরো বড় গরি হঅন। ফেসবুকত ওদিনে দেখি দে কিশোরগঞ্জ ফাল্লা উগ্গো হুজুরে, আঁরার সুন্নি হুজুর, এক্কানা গরি কিয়াম গইত্তো চাই দে, নবীরে সালাম দিতো চাই দে, মাইক কাড়ি লই ফেলাই দে। বউত জনে দেইক্কো ইয়ান। কিয়াম গইত্তো চাই দে, আঁর রসুলরে কি সালাম দিতো চাই দে, মাইক কাড়িয়েরে লই ফেলাইয়ে। হদ্দে আমি বলি 5 মিনিট, 10 মিনিট কথা আমি বলি, তো আপনি কিয়াম করতে হবে না। হত বড় গোস্তাখে রসুল, জাহান্নামি আলেম অল, يضل به كثيرا ويهدي به كثيرا। হদু আলেম কোরআন হাদিস ফড়ি এন বরবাদ অই যাইবো গই দে, জাহান্নামত তারে দিয়েরে উদ্বোধন ন গরন ছাড়া জাহান্নাম শান্তি ফাইতো ন হদ্দে। যে আলেমে আঁর নবীর শানত্তুন দূরে গেইয়ে গই, ইবারে হদ্দে জাহান্নামি। ইয়াল্লা অনরা বিয়াক হুজুররে বিয়াস্ত মনে ন গইজ্যো। এনে গোঁড়া দি দি আইয়্যে দে আক্তত বইস্যে ফান। উন বিয়াউন বিয়াস্তি মনে ন গইজ্যো। উনর ভিতরে হদুয়া শয়তানি যে লুকাই লইয়্যে। উনর টাইম অইলে দেইবা। হনো ভুলন না? বায়তুল মোকাররমর খতিব সাব জুলুসরে বেদাত হইবাল্লাই ডিক্লারেশন দি ফেলাইয়ে বায়তুল মোকাররমত্তুন। কিন্তু বায়তুল মোকাররমত দুই গ্রুপ মিলিয়েরে উগ্গোর উগ্গো যে জোতা মাইল্লো, হনো বিবৃতি দিয়ে না? অইছে হন নি? এদুয়া মলই যে এন্দু ফারা যাইয়েরে যে লশর গোল্লাকার দশাতিরে যে ধইন্যবাদ জানা, শুকুরিয়া আদায় গরের, বায়তুল মোকাররমর খতিবর হনো বিবৃতি আইস্যে না? শুধুই মিলাদুন্নবী জুলুস ইবার বেদাত হই ফেলে বিবৃতি আই গেইয়ে গই। তইলে মলই ভাগ অই গেইয়ে গই। অইছে হন নি? মলই কি অইয়্যে? ভাগ অই গেইয়ে গই। এডে যাইয়েরে তুয়া ফইত্তো ন, দুনিয়াত ফাই ফেলাইবে। হক। অনরা আঁরার গাইল দক, বেজার হক, যে যেইল্লা হইবো হক, الحق مر। আঁই কিন্তু তিতা অইলেও হতাগুন হইয়েরে যাইয়ুম গই। অনরা আঁর ওয়াজ এনে দেইলে লশমিক্কা লাদ্দে, কিন্তু হতা হইতে আঁই বেগ্গুন হই ফেলাই। অনরা যে যেইল্লা হইবান হন। আঁই মনে অদ্দে অনরার মাহফিল ইয়ানত গত বছর আইস্যি দে। ইয়ানত আইয়েরে ভান্ডার শরীফ গেইলাম দে। এ ভান্ডারির হজরতর ফইরত গুসুলগা গইল্লাম অ ভাই। বাদে মাইনষে কুত্তার ঢুইক্কা ওয়াবি অল ফল অই গেইয়ে দে। আঁত্তে খিয়াল ফরিগিয়ে। অনরার মাহফিল ইয়ান গরিয়েরে, আটাজারির মাহফিল ইয়ান গরি হডে গেইলাম দে? দরবার শরীফ, মাইজভান্ডার শরীফত যাইয়েরে হজরতর ফইরত কি গরিগি দে? কে, অলি আল্লার ফইরত গুসুল গরন বেদাত না? শিরিক না? ইবা আল্লার অলি হজরত কেবলা গৌসুল আজম মাইজভান্ডারি, ইবা শুধু অলি ন, ইবা বেলায়ত সম্রাট। ইবা লাখ লাখ অলি বানা দে। অইছে হঅন নি? ইবা লক্ষ লক্ষ অলি, ইবা এক এক জাগাত আল্লার অলি অলি বায়াত অইয়ে দে, খলিফা বানাই দিয়ে দে, এগুনে বাত্তি জ্বলাইয়েরে গোডা দেশরে আলোকিত গরি ফেলাইয়ে। ইবা কাঞ্চনপুরি, মন্দাকিনী, আমিরুজ্জামা, গৌসুল আজম মাইজভান্ডারি অইতে শুরু গরি, এডে যত রন্দরে রন্দরে ভান্ডারির অলি অল ছাড়ি দিয়ে দে, শুধু চেরাগ জ্বালাইবেল্লাই। হবুক বাদে মাইনষে কুত্তার ঢিক্কে ফল অই গেইয়ে দে, জাহাঙ্গীর হুজুর কেনে হজরতর ফইরত লামিল। আর উগ্গা মলইয়ে ফত্তিন ফেসবুকত দের। আঁই হালিও দেক্কি, গত হাইলো। মাইজভান্ডার ভেঙে ফেলা হবে, সেখানে আমরা একটা বড় মাদ্রাসা গড়বো। ফোয়ালরে হাম চালাইবেল্লাই। বুঝছো? মাইজভান্ডার ভাঙি ফেলাইবো নি, এডে কোমলমতি ফোয়ালরে ঢাকদি কোরআন শরীফ লাই, হঅর উল্ডাইয়েরে হাম চালাইবো। হনো ভুল হইলাম না? ইতারা মনে গরি কি দিয়ে নর্থ বেঙ্গল বুলি। নর্থ বেঙ্গলত এডে এক্কে উজু মাজার 80 জন জাহান্নামি তাইলে 20 জন দরবারি। ইয়াল্লাই মাজার এগুন ভাঙিত্তের গিয়ে দে। ইয়ান চট্টগ্রাম মদিনাতুল আউলিয়া, অলি আল্লার শহর। ঠিক না? মাইজভান্ডারত যদি খারাপ নিয়ত, খারাপ চোগে যদি, খারাপ চোগে যদি থাকিয়েছ, ভান্ডারির ফাগল এগুন তুইও ফুতাইছ, চোগে যঁ দেখস, তোরে এইল্লা বডি কডি লই যেত্তুন আইস্যস এঁডে গলাই দিবো দে। ইতারাত্তে ফাতলা গোস্সা অইয়ে। ইতা হদ্দে বাগত হন আঁইও ফরি গেইয়ি নি। মাঝে মাঝে আঁইও তইলে হই চাই। খবরদার ভাই, ভান্ডারির ফল হদু আইজো, আসল ফলত তালত ন বাজো। ইবা আধা মলই। বুঝছো? বুলন না হনো? আল্লায় বুঝিবার তৌফিক দঅক। ভান্ডার উজু চোখ নদ্দো। অলি আল্লার দরবার উজু খারাপ চোখ নদ্দো। চোখ এগুন ধ্বংস অইতে সময় লাইগদো ন। ইয়া হদুয়াত্তে খোদার গজব ফরিগিয়ে দে, এন ভাবে শরীলরে খাই ফেলার দে, ডাক্তরে ফইজ্জন্ত বেরাম ধরি ন ফারের দে। শরীলকে খেয়ে ফেলতেছে, ঠিক না? আওলাদে রসুল সৈয়দ মোহাম্মদ তৈয়ব শাহ রহমতুল্লাহ আলাই জুলুস জারি গরি দিয়ে, বানিয়ে জশনে জুলুস। এডে থামাইবার হনো সুযোগ আছে না? 700 মানুষ লইয়েরে জুলুস শুরু অইল দে। এ আঞ্জুমানত্তুন শুরু গরি গিয়ে মাঝিরঘাট বারাক বিল্ডিং অইতে শুরু গরি ঘুরিয়েরে গেইয়ে গই। 700 দি আজি কুটি পার অইয়ে। এই যে হন নি? আশেকে রসুল কুটি পার অই গেইয়ে গই। বুলর ফাল্লা। ইয়ান এশিয়ার অন্যতম প্রতিষ্ঠান মা জামিয়া ন, ইয়ান বিশ্বের অন্যতম অই যাইবো আর কদিন বাদে। গোটা ওয়ার্ল্ডর অন্যতম। সুবহানাল্লাহ। যাক, আঁর উগ্গা বিষয় দিয়ে হাশর নশর কিয়ামতর পরিণতি। ভালা গরি খিয়াল গরিগুন, কঠিন বিষয়। কবর ইবা উগ্গা কঠিন। আঁর রসুলে হদ্দে, "إني أرى ما لا ترون." আঁই রসুলে পাক যিয়ান চোগে দেখি, ইয়ান যদি হনো উম্মতে চোগে দেইক্তো কবরর আজাব ইবা, আঁই যেভাবে দেখির, এভাবে যদি আঁর হনো উম্মতে যদি চোগে দেইক্তো, চোখ এগুন ছিঁড়িয়েরে ফরি যাইতো গই। কবর আজাব দেইলে ছিঁড়িয়েরে চোখ ছিঁড়ি কি অই যাইতো? শুধু চোখ ফইত্তো দে ন, কলিজা ছিঁড়িয়েরে, সিনাত্তুন কলিজা ছিঁড়িয়েরে ফরি যাইতো গই। এত বড় আজাব, ইবা অইলদে কবরর আজাব। ইমাম আজম আবু হানিফা রহমতুল্লাহ আলাই, যিবা নামাজর টাইমে নামাজ ফরার ফরে মোরাকাবাত বইলে আতিক্কা কবরস্থানত যদি চোখ ফইল্লে বলে, উচ্চ স্বরে জোরে জোরে হাইনতো। মানুষ মনে গইত্তো দে হনো এক্কান ঘটনা ঘইট্টে। তখন হুজুরত্তু ফুছার লইতো, "হুজুর, কি অইয়ে দে?" হদ্দে, আতিক্কা কবরস্থানত যদি চোখ গেইয়ে গই দে, এডে এক একজনর কবর আজাব চলের দে বরদাস্ত গরি ন ফারি, চোগর ফানি ছাড়ি দিয়ে দে। এত বড় আজাব বইলদে কবর। ইন্দি মাইয়াফুয়া অলর ফর্দা গরি না? এনে, এনে, এদুয়া মরতফুয়া আছে দে ন মাতের। আল্লায় তারার গাল্লান এত চালু দিয়ে দে। এডে এদুয়া মাডত মরতফুয়া আছে দে মাতবল নাই। ওবা মা বইন অল, প্রজেক্টরর ভিতরে আঁর মিক্কা চাও। এদুয়া মাঠ ফুরাইন্না মরতফুয়া আছে দে কেউর মাত নাই এডে। অনরার আবাজ এত চালু অই গেলে গই, আইয়নত্তুন ন আইয়ন গম অইতো। উগ্গা দিশে মিক্কা আদাওয়ালা, দকওয়ালা ফান খাই ফেলো। আদা দিয়েরে। দূর গরি মাথা ঘুরাই বই থাইলে, কমপক্ষে আঁই শান্তি ফাইয়ুম। কেউ শান্তি ন ফাইলেও। কে তোরা কেন গরর? ওই থাইম্মি ভাই, আর ন মাতিস। মনে হয় ছাড়া আর কেউ হইত ফাইত্তো ন। নইলে মাত ফুরাইন্না এদুয়া মানুষ। ইতারা ন মাতের। মান, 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 মান। দুই তিন্না বইলে দূরে চুলত ধরি ফেলা দে। আল্লাহ কিয়ামতর বলে আগে, কিয়ামতর পূর্বাক্ষণে মানে এই সময়তেরে হদে ঘরত ফুরুষত্তুন মাইয়াফোয়ার আবাজ বাড়ি যাইবো গই। 70গান কিয়ামতর আলামতত ইয়ান এক্কান। ফুরুষত্তুন মাইয়াফোয়ার আবাজ কি অই যাইবো গই? মানে ফুরুষ অলরে জব্দ গরি ফেলাইবো। এইল্লা অনেক ফরিবারত আছে দে ন? জব্দ অই গেইয়ে। ফুরুষর মাত নাই, আমাত গরি ফেলাইয়ে ফুরুষরে, বোবা বানাই ফেলাইয়ে। ঠিক নে? কেনে বোবা অইস দে? ইয়ে হইতে না? ওই হামিন। অথচ তুই মানুষ আছিলি দে, হামিন দঅন আছিল দে তোত্তে 3 লাখ। তুই দি ফেলাইয়স দে 9 লাখ। হেসে হ। জাগা বাদে কিডনি উদ্দা দি কবার দিন ন ফারর দে। ইয়াল্লাই তোরে গাইল দিলেও তুই ন মাতি থাইক্কস। মাতিবি হদে নাকত্তল যিবা নাফা দিবি ওয়ালিং গরাই দি ফেলাই। ইয়াল্লাই মাতি ন ফারর। মারে গাইল দিলেও ন মাতি থাআ ফরের, বাফরে বেইজ্জত গইল্লেও ন মাতি থাআ ফরের। বই বেন গরি লই আইস্যস দে। তুই তো সুন্দর দেখি বালা হদুর ফালার নান। বিয়ার দিন, যেন মনে হয় লেখো, যেন মনে হয় লেখো। লেখার ফরে না ফুতরে ভাত খাইতে বলে জাঁডা লই বই থাকে। ইয়ার মাতিত তারা না। ফাদ্দালনা বা'দাহুম আলা বা'দ। আঁর নবী হদে তুই মানুষ যেদ্দুর হামিন দিবি দে, হেদ্দুর। তুই তো লাল দেখি ফাল মারি গোস। ইয়াল্লাই তো তোর তাজিয়া জাঁডার বাড়ি খাআ ফরের। ইয়াল্লাই মা বাফত্তুন বউরে ডরাই চলিবার তৌফিক দঅ। আঁই তো বুঝির, এইল্লা হউগ্গো দইয়স ন থাইলে তোরা সমাজ কেনে থাইবো? হতন মুসিবত অইবো। আঁই কি ইংরাজি হইলাম দে না? না তোত্তে বুইজতে বলে না আরবি হই দে হুজুর বুঝি ন ফারে, আমিন হই ফেলাই দে। শেষ গরি ফেলাই আঁরারে। বড় গরি দরুদ শরীফ পড়ন। সালাতুন ইয়া মহিমা তোমার অসীম অপার, মহিমা অসীম অপার। আলহামদুলিল্লাহ, আলহামদুলিল্লাহ, মহিমা আলহামদুলিল্লাহ। বহু শতবার ফুলসিরাত পার কেমন করে উঠে বোঝা হলো ভার। চরণে লুটিয়ে বলি বারে বার, চরণে লুটিয়ে বলি বারে বার। আলহামদুলিল্লাহ, মহিমা। আরশে মুআল্লায় আসন পেয়েছ, খোদারি জলওয়ায় ডুবে রয়েছ। গৌসুল আজম বলে লকব পেয়েছ, গৌসুল আজম বলে লকব পেয়েছ। সুবহানাল্লাহ। আল্লাহ আঁরারে কবুল গরো। কবর বড় ভয়ানক। আল্লাহ কবরর আজাবত্তুন আঁরারে বাঁচিবার তৌফিক দঅক। কঠিন কবর। হযরত বেলাল রদিয়াল্লাহু তাআলা আনহুরে লইয়েরে আঁর নবী এক্কান কবরস্থানর ঢাগদি যার। আঁর নবী ডাক দিলে, "ইয়া বেলাল।" বেলাল রদিয়াল্লাহু হদে, "লব্বাইক ইয়া রাসূলুল্লাহ।" "হাল তাসমাউ মা আসমাউ?" আঁর নবী হদে, আঁই যিয়ান উনির ইয়ান কি তুঁই উইনতে লাইগ্গো না? কবরস্থানর ঢাগদি যাদ্দে। ও বেলাল, আঁই যিয়ান কবরস্থানত্তুন শুনতেছি, তুমি কি সেটা শুনতেছ? বেলালে হদ্দে, قال لا। আঁই? বেশি বড় গরি হঅ না। রসুলে পাকে উনেদ্দে, বেলালে হদ্দে, قال لا, আঁই ন উনির। والله يا رسول الله, আঁই ন উনির। ما أسمع؟ قال لا تسمع। আঁর নবী উত্তর দেদ্দে, أهل القبور يعذبون। আমি রসুল দেখতেছি, এই কবরগুলোর মধ্যে আযাব চলতেছে। আঁর নবী হদ্দে কবরগুনর মধ্যে কি চলের? ইয়ান আঁই নবীয়ে দেখিরও, উনিরও। আঁর রসুল আত তুলি দিল, আত তুলি দোয়া গরি দিল। আল্লাহ, আঁই নবীয়ে তো বরদাশ গরি ন ফারি, আজরাইল অগুন আঁর উম্মত, তারারে মাফ গরো। আঁর নবী আত তুলি দিয়ে, তারারে আল্লায় মাফ গরি দিয়ে। আহা। ইয়াল্লাই জিয়ারত গরিবা। মা বাবার কবর জিয়ারত গরিবা। মাজহাবর ইমাম অক্কলে হদ্দে, হদু উগ্গা অলাদ, উগ্গা ফোয়ায়ে যুদি মা বাবার কবরত যাইয়েরে জিয়ারত গইত্তো থিয়াইয়ে দে দাঁড়াইলেন। আঁর মাও মরি গিয়ে, বাফও মরি গিয়ে, দাদাও মরি গিয়ে, যাইয়েরে এক্কানা থিয়াই জিয়ারত গরিবাল্লাই। শুধু যাইয়েরে দাঁড়াইলেন দে, মা বাবার সাতকান গুনাহ মাফ অই গিয়ে গই। বউত জাহান্নামি মানুষ অল কিয়ামতর দিন এগুন লেখি ফেলি দোজখি, তুঁই দোজখি, শনাক্ত অই গিয়ে গই। কিন্তু এইল্লা মানুষ কিয়ামতর দিন যাইয়েরে বিয়াস্তি অলর হাতারত গলি যাইবো গই। কিন্তু লেখি তো দিয়ে দে কি? জাহান্নামি, দোজখি। কিন্তু যাইয়েরে দাঁড়াই গেলেন বিয়াস্তর হাতারর মইধ্যে। ইতারা হদ্দে হাতার ইবাত গলি গেলাম দে বিয়াস্তর হাতারত, কেউ তো ডাকও ন দের। অথচ আঁরা সার্টিফিকেট ফাই দে। অনরা আবাজ কা বই গেল গই? রমজানর রোজার মইধ্যে এতেকাফ থাকে দে ইতে তোরাত্তুন বেশ মাতে। বুইজ্জো? আল্লায় জোরে মাতিবার তৌফিক দোক। ইবা আবাজ বাড়াইবার দোয়া গরি দে। আরেকবার যেন হোয়া ন ফরে। দোজখি শনাক্ত অই গিয়ে গই। কিন্তু যাইয়েরে কিয়ামতর দিন থিয়াই গেল দে বিয়াস্তর হাতারত। তারা হঅর না, আঁরারে ডাক কা ন দের? এত্তুন বার কা গরি ন দের? ইতারা হদ্দে ন মাতি দে তা আমাতত গলি যাইতে নি চাই গই। হডে, হডে? হাতারত্তুন বিয়াস্তত গলি গেলে, যা ফুসর লওয়া ফরে এত্তুন ফুসর লইয়ুম দে, আর ঠেলি তো বার গরি ফাইত্তো ন। কিন্তু এডে মাতিলে বার গরি দিবো। আহা। শেষ পর্যায়ে জাহান্নামীর কাতারে নাম উঠে গেল এরকম ব্যক্তি জান্নাতির কাতারে ঢুকে জান্নাতে ঢুকে গেলেন। এডে গলইয়েরে এবেলা মাত ফুইট্টে। অ খোদা, আঁরা তো লেহাফরায় দেইলাম দে, কেরামান কাতিবিনের হিসাব কিতাবে দেইলাম দে, সোয়াবত্তুন গুনাহ আছিল দে। ইয়াল্লা আঁরারে জাহান্নামি বুলি ডিক্লারেশন অই গিয়ে গই। আঁরা এডে বিয়াস্তর হাতারত গলইয়েরে যে ডাইরেক্ট বিয়াস্তত গলাই গেলাম, কেউ ন ধইল্লো, ফেরেস্তায় টানিয়ে বারও গরি ন দিল, আঁরা তো ডাইরেক্ট বিয়াস্তত আই গেই। অ খোদা, এহন তো আর বিয়াস্তত আইস্যি যে তো আর ঠেলি বার গরিত ফাইত্তা ন। এহন অনর হাছে ফশ্ন গরির দে, আঁরা বিয়াস্তি কেন অইলাম? কে বারাইতো মনে ন হর? আল্লায় উত্তর দের, ইকু আর ডবল, আরেক্কান কমাই ফেলা, ডবল আবাজ ইবা বন্ধ গর। তইলে আল্লায় উত্তর দের, ও আঁর বন্দা অল উনো, তুঁই জাহান্নামি আছিলা দে ইয়ান লেখিত অই গেইল গই, কিন্তু দুনিয়ার মইধ্যে ফোয়াছা লাই আইস্যো দে, এগুনে ফাতিয়া, জিয়ারত, ওরস, সদকা, দান, খরাত, তোঁয়ারাল্লাই নামাজ ফরি ফরি দোয়া গইত্তে গইত্তে, উন এত জমা জমি গেইয়ে গই সোয়াব, শেষ পর্যায়ে তোঁয়ারার গুনাত্তুন সোয়াবর ফাল্লা কি অই গেইয়ে গই? ইসালে সোয়াব হারে হঅ দেইক্কো না? তোঁয়ারার গুনাত্তুন তোঁয়ারার সোয়াবর ফাল্লা, ফোয়াছা নাতি ফতি লাই আইস্যোস দে উন এত সোয়াব, জিয়ারত, ফাতিয়া, ওরস, দোয়া গরি গিয়ে দে নামাজর ফরে এত সোয়াব বাড়ি গেইয়ে গই, শেষ পর্যায়ে তোঁয়ারার গুনাত্তুন সোয়াবর ফাল্লা। এহন তোঁয়ারারে বিয়াস্ত দিতে আঁই আল্লাহ বাইধ্য অই গেই গই। বুঝাইত ফারগি নে? তইলে দুনিয়াত অলাদ ফর্যন্ত লাই গেলে এগুনরে মাজারত লই যাইবা, ওরসত লই যাইবা, মিলাদুন্নবীত লই যাইবা, জুলুসত লই যাইবা, জিয়ারত গইত্তো লই যাইবা। দুনিয়াত থাইকতে ঠক গরি গেলে, হাসলত ইয়ান দেহাই দি গেলে, তুই মরি গেলে অইতে ইয়ান হবি দে ইয়ান আঁর বাফ আঁরে এইল্লা শিখাই গেইয়্যে। আর ও ফুতর ফুত যুদি বেদাত হস, চাইরদিন্না বেদাত, চাল্লিশা বেদাত, ওরস বেদাত, ফাতিয়া বেদাত, মিলাদ বেদাত, জুলুসত যন বেদাত, মদিনা শরীফ যন বেদাত, বেদাত যুদি হই যাস গই ও ফুত, টেঁরা উদ্দো তোয়াই ফাতি ন। এত্তে জাহান্নামি, জাহান্নামি তাই যাবি দে। আর সোয়াব এডে ফোঁইছতো ন। ঠিক নে? ফরজ নমাজর ফর এক্কান আত তুলি মুনাজাত বউত মসজিদত ন গরেদ্দে। এনে তো ন গরে, ন গরে, ফরজ নমাজত অনরা বউত মসজিদত নমাজ আতিক্কে ফরি চাইয়ো। ফরজর ফরে ফইয্যন্ত কি ন গরেদ্দে? মুনাজাত ন গরেদ্দে। কেন ন গইল্লি কে? হদ্দে আল্লাহ কি মনর হতা ন জানে দে না? চা কেন হতা হইয়্যে। তা আল্লায় তুই যে ভাত হাবি ইয়ান খোদায় ন জানে, আবার বউঅরে অর্ডার দি আইস্যস, আঁই দুইর কে আইস্যুম, ভাত লাঁদি লাকিস। এইস্য। তোর ফেডর হবর খোদাত্তে জানা নাই? তুই আবার বউঅরে হই আলি দে, ভাত্তুন লাঁদি লাকিস, আঁই দুইর কে আইর। ভাত ন লাঁদিলে বেলে বউঅর ফিডর উদ্দি আইচ্ছা মজিম ধর। কি ভুল অর ফাল্লা? আহা। হতর বদনসিবওয়ালা মানুষ সারে। আর দোয়াউ মুখুল এবাদত। আঁর রসুলে হদ্দে দোয়াত্তুন বড় নিয়ামত আর কিছু নাই। দোয়ার দ্বারা তকদির ফরিবর্তন অই যায়। তকদির দুই ফকার, তকদিরে মুআল্লাক, তকদিরে মুবরাম। হ ফকার? উগ্গা তকদির ডাইরেক্ট এক্কেবারে থাই গেইয়ে গই, ইবার ফরিবর্তন নয়। যেমন উগ্গা হিন্দু, হঠাৎ গরি মুসলমান ন ন ন ন বুড়াতিয়াকাল আতিক্কা কলমা ফরি ফেলাইয়্যে। বুঝিবা দে ইবা মুআল্লাক, লরিগিয়ে, তকদির লরিগিয়ে। ইবা নিশ্চয় এন ভালা হাম গরিগিয়ে, আল্লাত্তেও ভালা লাইগ্যে, ইবাত্তে ইমান নসিব অই গেইয়ে। ঠিক নে? আঁরার ভিতরে বউত মানুষ, বউত হায়াত হমওয়ালা মানুষর আল্লাহ হায়াত বাড়াই দে। হদুয়ারে হমাই ফেলা, বাড়াইন্না তাইলেও হমি যায়গই খাসলতর কারণে। যে ব্যক্তি মা বাফরে ইজ্জত গরিবা, আত্মীয় স্বজন আইলে ইজ্জত গরিবা, বইন অল বেড়াইতো আইলে যে ব্যক্তি মহব্বত গরিবা, ইতারার হায়াত বাড়ি যাইবো গই। ঠিক নে? ঠিক কর দে না, বউঅর জ্বালা বইনে লাইতারা না। তো ঠিক কর দে। বউ আইন্যে দিবে তো তিন লদ্দি আইন্যা, বাতাস অইলে ফইয্যন্ত যুদ্ধ গরের। মা বইন অলে হনো গোস্সা অন নি? ন অইয়ো বইন, অজম গরো। তুঁইও তোঁয়ার বর বাড়িত গেলে, তুঁই তোঁয়ার ননদরে দুঁরাইলে, তোঁয়ারে তোঁয়ার ভাইয়ে দুঁরাইবো। অইছে হন নি? বুঝা ফরিবো। তকদির কয় ফকার? এক্কান উদাহরণ দি, আরো বুঝি যাইবা গই। সুলাইমান আলাইহিস সালামর জমানাত গোডা পৃথিবী শাসন গরিগিয়ে দে চাইরজন বাদশা আছিল, এডার মইধ্যে একজন অইলদে, আর একজন বখতে নসর। চাইরজন বা গোডা কুল কায়েনাত ইয়ান শাসন গরিগিল গোডা পৃথিবী, এডার মইধ্যে একজন অইলদে সুলাইমান আলাইহিস সালাম। ইবা আবার শুধু বাদশা আছিল দে ন, প্রত্যেক জাতর ভাষা বুঝতো। প্রত্যেক জাতর ভাষা বুঝতো। মানুষ উগ্গা যাইয়েরে এক ফাকির বাসাত্তুন ডিম ফারিলে ডিম হাই ফেলা। ফাকিয়ে ডিম ফারিলে, ইদে গাছত উডি উডি ডিম হাই ফেলা। তো ফাকিয়ে আইয়েরে সুলাইমান আলাইহিস সালামরে বিচার দিয়ে। হদ্দে অনর উগ্গা উম্মতে, আঁই ইন্দি এত হষ্ট গরি ডিম ফারি, ইতে গাছত উডি উডি, আঁই বাইচ্চা টাইচ্চা তোলাইন ন ফারির, আঁর বংশধর বাড়াইন ন ফারির। বিচার দিয়ে দে উগ্গা নবীরে। হঅ না। সুলাইমান আলাইহিস সালাম ইন্দি মাতর দে হন। আগুন আঁর মিলাদর নাই। নসিব বউত খারাপ ফাল্লা। ও ভাই, এক্কান রসুলর মাহফিল তো, ইজ্জত গরো না। আর যদি গম ন লাগে, দোয়ান খুলা আছে, আইজো বেশি দের ন, ঘুমর ওষুধ হাইয়েরে লাইনি যাগই ঘরত। উদু উদি আঁরা ডিস্টার্ব ন গরি চাবা আজি। ইবা অইন্য তালর হুজুর, হুজুর বেগ্গুন আলাদা, আঁর হাইচ্চত আলাদা। তইলে ওয়াজ দেখাই ফেলে ইতে। সুলাইমান আলাইহিস সালাম। ফাকি বিচার দিয়ে দে, সুলাইমান আলাইহিস সালামর মাথা বড় গরম। ইবা জিন উগ্গুয়ারে ডাইক্কে। হদে আঁরে ফাকিয়ে বিচার দিয়ে, তুই জিনরে অর্ডার দিরি, ইতে আর একবার গাছত উডিলে হান বেড়াই মারিবি দে সোয়ার, গাছত্তুন যেন এক কফরায় যেন তেতালা অই যায়গই। বুঝত আইস্যে না? ফাকি একবার বল ফাইয়্যে। সুলাইমান নবী বিচার মানুষরে, দায়িত্ব মানুষরে ন দে, দিয়ে দে কারে? জিনরে। হদে উডিলে এব্বেরে এত্তুন মারিবি দে সোয়ার, এত্তুন ফরি যেন এক্কেবারে ছিটি যায়গই। এহন ইতে ফাকিয়ে নিশ্চিত মনে বলে ডিম ফেরগে। ইতে ভাই আবার যার, কি খাই ফেল্লে? ডিম খাই ফেল্লে বলে। আদ্দান রুটি খাই খাই যাইতো আছিল ইতে। কি? রুটি। আধা মাইজ্জাদি ফইর উগ্গুয়া ফাই ফেলাইয়্যে, ফকির। ওডা, হদে কি? রুটি খাওয়ার দে এত্তুন আদ্দান দে শুনো। উইতে হদে এহন যাইয়েরে তো ডিম খাইত ফাইরগুম, ইতে তো ঠ্যাং বাগা, আত বাগা, ইতে তো উডিত ফাইত্তো ন। দূর গর, ধর রুটি ইয়ান তুই খা। রুটি খার দে ইয়ান দি ফেলিল দে কারে? উবা দান গরন ইয়ান ফজিলত বুঝো। ফইররে দি ফেলাইয়্যে, ফকিররে খাই ফেললে। দূর, ধর ইয়ান তুই খা। ফইরও আর দেরি ন গরে, রুটি ফাই মত্তর। আল্লাহ, ইতারে আসমানি জমিনি বলাত্তুন হেফাজত গরো। কাম গরি দিয়ো ভাই। এহন উইতে যাইয়েরে, আবার উডিয়েরে ভাই, ডিম বিয়াগুন সাফ গরি দিয়ে। সই সালামতে লামি আই গিয়ে গই। ফাকিয়ে হদে কারে বিচার দিলাম দে। ইবা আবার দুঁর দিয়ে সুলাইমান আলাইহিস সালামর কাছে। ফাকিয়ে যাইয়েরে হদে অনে কি অইলেন দে? আঁর ডিম তুই তো আবার খাই ফেলাইয়্যে। অনরে বিচার দি গেলাম দে ন না। সঙ্গে সঙ্গে জিন ইবারে আবার ডাকিল সুলাইমান আলাইহিস সালাম। কিরে ওডা, তুই তোরে সোয়ার ন মারস? হদে সোয়ার কেনে মাইরগুম? ইতে হডে কি গরি আইস্যে? হডে আল্লার বন্দারে কি দান গরিগে? হদুয়া রহমতর ফেরেস্তা ইতে, আঁই সোয়ার মারিদ্দে এই টাইমত আঁরে ধরি ফেলাইয়্যে। হদুয়া আল্লার রহমতর ফেরেস্তা আঁরে কি গরি ফেলাইল? ইতারে আঁই মারিত ন ফারি। শেষ ফজ্জায় ফেরেস্তারে ফুছার লইলাম দে কি অইয়্যে? হদে ইতাল্লাই উগ্গুয়া ফকিরে দোয়া গরিগে দে, আসমানি জমিনি বলাত্তুন হেফাজত গরিবেল্লাই। দান ইয়ান হত্ত জিনিস দেইক্কো না? কেউ গাড়িত ফরি যার, হঠাৎ বাঁচি গিয়ে গই। বুঝিবা দে, কেউরে দান গরিগো, ইবা এন ভাবে তোঁয়ার লাই দোয়া গরিগে, তোঁয়ারে এত্তর বলাত্তুন তোঁয়ারে বাঁচাই ফেলাইয়্যে। বড় গরি ন হইলা দে। নারায়ে তাকবীর, নারায়ে রিসালাত, নারায়ে গাউসিয়া, আহলে সুন্নাত ওয়াল জামাত, সভাপতি সাহেবের আগমন, সভাপতি সাহেবের আগমন। নারায়ে তাকবীর, নারায়ে রিসালাত, নারায়ে গাউসিয়া, আহলে সুন্নাত ওয়াল জামাত। বড় গরি মারহাবা হঅ। সম্মানিত সভাপতি মুজাহিদে মিল্লাত রওনকে আহলে সুন্নাত আল্লামা আলহাজ কাজী মোহাম্মদ আব্দুল করিম সাহেব মাদ্দাজিল্লুহুল আলী বারাকাল্লাহু তাআলা ফি হায়াতি। মারহাবা। আল্লায় কবুল গরক, আমিন। কিয়ামতর মাঠ ইয়ান অইবো দে তামা। কি? লুডি ফিডা বানা দে, এইল্লা লুডি ফিডার নান তামা, গরম, কিয়ামত ইয়ান। একদিন ন, দুই দিন ন, 70,000 বছর কিয়ামতর ময়দান আল্লাহ দাঁড়িয়ে রাখবেন, বসার কোনো সুযোগ নাই। বুঝাই ন ফারি। উরে নিচর হনো কাফর চুফর নাই। ইয়ানরে হদে কিয়ামত। মা আয়েশা সিদ্দিকা রাদিয়াল্লাহু তাআলা আনহা আঁর রসুল পাকরে প্রশ্ন গরের, ইয়া রসুলাল্লাহ, ঘন্টা 4 ঘন্টা হনো মিক্কা থিয়াই থাইলে ফাঁয়ে ব্যথা গরে। 50,000 বছর কিভাবে দাঁড়িয়ে থাকবো কিয়ামতর মাঠত? আমার দয়াল নবী উত্তর দিতেছেন, আয়েশা শুনো, কিয়ামত আমার উম্মতের জন্য হবে মাত্র চাইর রাকাত ফরজ নামাজের সমান। ক রাকাত? আঁর উম্মতল্লাই চাইর রাকাত ফরজর সমান সময়। তো চাইর রাকাত ফরজ নমাজ ফইল্লে 10 মিনিট, বেশি 20 মিনিট, ইয়াত্তুন বেশি যাইবার সুযোগ নাই। চিন্তা গরন, আখেরি নবীর উম্মত অইতে অইলে হত দাম, হত সম্মান, হত ইজ্জত। আঁর নবী শুধু উম্মত অলল্লাই হাঁদিবো দে আজীবন। ফুলসরাতর ফুলত যেত্তে উম্মত অল উডি যাইবো গই, আঁর নবী বলে আত তুলি দোয়া গরিবো দে, "رب سلم أمتي। আল্লাহ, আঁর উম্মত অলরে সহি সালামতে তুঁই জান্নাতত ফোঁছাও।" দুনিয়ার জবিনত আইয়্যে দে ইমামুল আম্বিয়া, "رب هب لي"। এখনো হাঁদের দে রওজা মোবারকত উম্মত অলল্লাই। ঠিক নে? কিয়ামতর দিনও সিজদাত ফরি হাঁদিবো না? আঁর নবী উম্মতি হই হই হাঁদিবো দে। শেষ পর্যায়ে আল্লায় বরদাশ গরি ন ফারি আল্লায় ডাক মারিবো দে, "ارفع رأسك। ইয়া রাসূলুল্লাহ, অনে সের মোবারক তুলন। اشفع تشفع। যারে সুয়ারিশ গইত্তো মনে হঅ, তারে সুয়ারিশ গরি অনে বেহেস্তত লই যন গই।" এত্তর দয়াল নবী আঁরার নসিবে ধইরগে দে। এত্তর ইমামুল আম্বিয়া আঁরার নসিবে ধইরগে দে। হার নসিবত? সুন্নি অলর নসিবত। উন আশেকে রসুল, আহলে সুন্নত ওয়াল জামাত, সুন্নি অলর নসিবত ধইরগে দে। অইন্য ন, বাতেলর ন। বাতেলর নসিবত ধইল্লে, তে আঁর রসুলর শানে এক্কানা নুরুন নবীরে সালাম দিবো দে, মাইক কাড়ি লই ফেলাই দে না? তো হত্তর বেয়াদব চিন্তা গরো। ইতে মাইকত 5 মিনিট, 10 মিনিট হতা হইবেল্লাই মাইক লই ফেলাইয়ে। কিন্তু ইতের হতাত্তুন নবীর সালাম অস্তা গরি ফেলাইয়ে। উন উম্মতর নামে কলঙ্ক ন না? এইসে হঅ না? অথচ এইল্লা মলই অল দুর্গা পূজাত যাইয়েরে ভাই, গোডা গ্রুপ ঠিয়া গেইয়ে দে ভাই, মলই বেগ্গুন। যাইয়েরে মাইকত আত তুলি দিয়ে, 10 আতি চাই লইয়ে। ফইল্লা যাইতো মাথায় ফেলাই আত টাত বডিয়েরে 10 আতিরে হদ্দে, "নমস্কার।" 10 আতি হদ্দে, "কি দরকার?" ধর্ম তোরগুয়া খাইয়স খাইয়স, আঁরগুয়া শেষ গরিবি নে? তোরা গ্রুপ বান্ধি এন্ডে আইস্যস দে কিল্লাই? হইছ। হাইরে কি হর? হেঁডে যাইয়েরে হদ্দে, "আল্লাহ, দুর্গা পূজায় আসতে পেরে তুমি আল্লাহর দরবারে শুকরিয়া আদায় করতেছি।" হডে যাই শুকরিয়া গইত্তে গেইয়্যস? মায়ে ফেট কাডি সিজার গরি বার গরি দে, হনদিন মার শুকরিয়া? ইমামুল আম্বিয়া 12ই রবিউল আউয়ালত তশরিফ আইন্যে দে, হনদিন শুকরিয়া আদায়? কারবালার জমিনত আওলাদে রসুলরে এইল্লা গরি জবাই গরি দিল দে, শহীদ গরি দিল দে, হনদিন আফসোস? শুকরিয়া হডে গইত্তে গেইয়্যস? আঁরারে ডাকের দে মাজার পূজারি। পূজা হনে গরে চাস ন? আর উগ্গুয়া যাইয়েরে, ওরে গিয়ানি, বে গ্রুপে গ্রুপে যাদ্দে মাথার টুপি। এই বছর কিন্তু ভালা ভালা ডান্সাররও হার মানে আঁরার মলই অলে নাচে। এই হনো ভুল হইন্যে? মনে হয় বেগ্গুন সেভ গরি রাক্কে আঁর ফুতাইনর লাই। ওরে নাচ, চাংচুং। হেত তোর মলই ফেট হত্তর, ঘুরাইয়েরে মাইয়াফোয়ারে তুলে দে ফেট ইবারে। ভুল অইয়্যে না রে হনো? আহা, খোদার লানত ন না ওডা? খোদার লানত ন না? দাড়ি টুপি রাখি আজীবন আঁরারে বেদাতি হইলি, মাজার পূজারি হইলি। ইয়া তো পূজা ন, ডাইরেক্ট নাচর দে এডে যাইয়েরে। আর উগ্গুয়া তো যাইয়েরে ডাইরেক্ট হই ফেলিলো, রোজা, পূজা, কৃষ্ণ, বিষ্ণু, মুসা, ঈসা বেগ্গুন এক। এখনো ভুল হইন্যে? রোজা আর পূজা বলে এক। রোজা অইলদে এবাদত, পূজা অইলদে শিরিক। যে ব্যক্তি পূজার লই রোজার লই মিয়াই ফেলে, ইমান গেইয়ে গই। এবার সোজা দলিল। قل اللهم مالك الملك। আল্লায় হারে মুলুকিয়ত দিবো, বাদশাহী দিবো, রাজা বানাইবো, উন আল্লার আতত। وتعز من تشاء بيدك الخير। ভালা মন্দ দুনুয়ান আল্লার আতত আছে। এব্বেরে এত নিচে লামি যা ফরে না ওডা। এই আস্ত ইসলাম ইবাল্লাই তোর, এই আল ইসলামত্তুন অতরফ অইয়্যে দে ইসলাম ইবাল্লাই এইল্লা ফল অই যা ফরে না? অর্ধ পৃথিবী শাসন গরি গেইয়ে দে ইবার নাম হযরত ওমর ইবনুল খাত্তাব রাদিয়াল্লাহু তাআলা আনহু। অর্ধ পৃথিবী। অথচ বাংলাদেশে ইন উগ্গুয়া আঙ্গুলর ফেট ফান। ন মাতর কা? অর্ধ পৃথিবী শাসন গরি গিয়ে দে ইবা হযরত ওমর রাদিয়াল্লাহু তাআলা আনহু। ইবাত্তে যাইয়েরে দুর্গা পূজাত হোয়া ন ফরে দে লোজার ফুঁজা এক। ইবাত্তে শুকুরিয়া যাইয়েরে এডে এন্দু ফারা গরা ন ফরে। ইজ্জত দিবো দে হার আতত? ইয়া যাইয়েরে রোজা, অথচ রোজা অইলদে এবাদত, ফুজা অইলদে শিরিক। এবাদতর লই যেত্তে শিরিক মিয়াই ফেলাইয়্যো, ইমান আছে নে গেইয়ে গই? হিতে হদ্দে ভাই, ইসলামও দি ফেলাই, ইমানও দি ফেলাই, তোরা আঁরে চেয়ারগান দিলে অইবো। ভুলর ফাল্লা। ইসলামও দি ফেলাই, ইমানও দি ফেলাই, চেয়ারগান। হদ্দুর নিচে লামিত ফারো। তোরা যদি এই টাইমত এদ্দুর নিচে লামিত ফারো, চেয়ার ফাইলে হদ্দুর লামিবি খোদায় জানে। আর উগ্গুয়া গত হাইল না গত ফরশু ন হইল নি, আইজো চেয়ারত ন বইয়ে, হদে পুলিশ আঁরার ফিছে ফিছে দুঁরিবো দে, আঁরা মামলা দিলে অইবো দে, মামলা ছাইল্লে হইলে অইবো, ছাইত্তো হইলে ছাড়িবো, ধইত্তো হইলে। আইজো চেয়ারত ন আইয়ে, এ হালতে এই অবস্থা, এগুন ফাইলে হন অবস্থা অইবো? অ, ডাইরেক্ট আল্লায় সিদ্ধান্ত লই ফেলাইয়ে বিলে হ। আহা, তাল্লাই ওহি নাজিল অইয়ে ফান অইয়ে। খোদায় তার কানে কানে হই দিয়ে। ইতারার মৌলভী উগ্গুয়া স্বপ্ন দেইক্যে বলে, খোদায় বলে টাই ফরি আঁডের দে। খোদার লানত আর ফুতর ফুতাইনর উদ্দি। বিরক্তি লার না? উন ওয়াজ গরির দে, বউত জনত্তে বেজারও লাইবো। বেজার লাইলে বুঝিবা দে, জাহান্নামত এন্ডে যা ফইত্তো ন, গলনর ধার কাঁদত লই মনকির নকিরে দিয়ে আইবো দে। হই তোর লই বেজাল গরিবার টাইম নাই। আফসোস! হদ্দুর নিচে লামি গেল গই। এদ্দুর নিচে লামা ন ফরে। এদ্দুর নিচে লামা ফইত্তো ন। ইজ্জত হার আতত? আল্লার আতত। হারে রাজা বানাইবো, হারে ফকির বানাইবো, উন আল্লার আতত। আল্লায় আঁরারে বুঝিবার তৌফিক দঅক। এক্কানা বড় গরি। আরো বড় গরি হঅ না। হেফাজতে ইসলামের আমির মহিবুল্লাহ বাবুনগরী, কুষ্টিয়ার ভার্সিটির মালক ন আছে? আরামজাদা। ইবারে খানকির ফুয়া ডাইকতে বাইধ্য অইয়্যে। শুধু গাইলে আঁরা সুন্নি অলে দে দে ন। বেতাল অইলে ইয়া ইতারাও দের। বুইজ্জো? আঁরার কিন্তু বরদাশ গরি ন ফারের দে, এক্কানা হলে বেহলে খোঁচা মারের দে না। ইতারা ইয়া ডাইরেক্ট। কি নুন যার উডা? কি মোবাইল নুন? মহিবুল্লাহ বাবুনগরী, ও কুষ্টিয়ার ভার্সিটির বলে মাল। ইবার নাম আমির হামজা, উরফে আরামজাদা। ইবারে মহিবুল্লাহ বাবুনগরী খানকির ফুয়া ডাইকতে বাইধ্য অইয়্যে, কিল্লাই হইত ফারো নি? হদ্দে মা খদিজাতুল কুবরা রাদিয়াল্লাহু তাআলা আনহা কুষ্টিয়ার মালেক হদ্দে, হদ্দে ইবা বেফর্দা আছিল নারী। আফসোস। অথচ পৃথিবীর জমিনত আল্লায় উগ্গুয়া আরশে আজিমত্তুন উগ্গুয়া মহিলারে সালাম দিয়ে, ইবা মা খদিজাতুল কুবরা রাদিয়াল্লাহু তাআলা আনহারে। আল্লায় কি দিয়ে দে? মা খদিজা রাদিয়াল্লাহু বলে বেফর্দা আছিল। হযরত ওমর রাদিয়াল্লাহু বলে সুন্দর সুন্দর মাইয়াফুয়া ফাইলে জেনা গইত্তো। এ বাউল উগ্গুয়ারে ধরিয়েরে তোরা জেলত গলাইয়্যোস, ইতে আল্লার শানে বিয়াদফি গরি গিয়ে দে। তো তোরার মৌলভী অলরে জেলত ন গল্লাস, মৌলভী উগ্গুয়া যে আঁর নবীরে কাউবয় হইয়্যে, গরু চরাইন্যা ডাইক্যে, ইবাল্লাই মামলা ন দিলি? মা খদিজা বেফর্দা চইলতো বিলি হই তোরার মৌলভীয়ে হইবাল্লাই মামলা ন দিলি? এসে হন নি? উইবা আল্লার শানে বিয়াদফি গইল্যে, ইয়ান যেন কুফুরি, ইয়ান রসুলর শানে, ইহানাতুর রসুল কুফুরুন। তো নবীর শানে বিয়াদফি গইল্যে, ইয়ানও তো কুফুরি অইয়্যে। ওবা বড় গরি হঅ না, ঠিক না? এই কুষ্টিয়ার আরামজাদা হদ্দে আল্লারে সর্বশক্তিমান মানা যাইতো ন। তো আল্লারে সর্বশক্তিমান মানা যা ন গেলে, তইলে তার নামেও তো মামলা অন দরকার আছে। এসে হন নি? এগুন হইলে হদ্দে সুন্নি অলে ইতারারে বড় হর। বড় হতা না? যুক্তির হতা ন? খবরদার। হক ফথে চলো। হকর উদ্দি থাকো। সুন্নিয়তর উগ্গুয়া দল। ইবার নাম আহলে সুন্নত ওয়াল জামাত। কিয়ামতত, কবরে, হাশরে, ফুলসেরাতে। এ দল থাইবো দে উগ্গুয়া, 73 গোত্তুন 72 গো, كلهم في النار। জাহান্নামি। উগ্গুয়া দল অইলদে জান্নাতি, ইবার নাম। কেন ন মাতর কা? বড় গরি ক। এই আশক, আশেকে রসুলর দলত থাহ। কিয়ামতর দিন আঁর নবীর ফথত উডিত ফারিবেন। বড় গরি হঅন না। গালের ফালা হতর এক একজনর কথা। হদে 18 কুটি মানুষ ভোট দিলে নামাজর সোয়াব অই যাইবো গই। উইতে তার জিন্দেগির নামাজও ফইত্তো ন। ভোট হঁত্তে আইয়ে চাই থাইবো দে। উনর গালের ফালা হডে গেল গই? অস্তিত্ব বিলীন। আল্লাহ এরকম কুসংস্কারত্তুন, লাগামহীন হতাগুনত্তুন আল্লাহ আঁরারে হেফাজত গরক। ভাই অল, মুরব্বি অল, হকত থাইবেন দে, আসলত থাইবেন দে। আঁরা বড় ভাইগ্যবান, বড় হোয়াইল্যা, আঁরা শেষ নবীর উম্মত অইত্তার কি? 1 নম্বর। 2 নম্বরর মইধ্যে আঁরা আওলাদে রসুলর পক্ষের দল। 3 নম্বর অইলদে আঁরা আল্লার অলি অলর পক্ষের দল। ইয়াল্লাই আঁরাত্তুন বড় বড় হোয়াইল্যা আর কেউ নাই। আঁরা অলি আল্লার পক্ষের দল। তুঁই উগ্গুয়া বাতেলর ফুছর লও তো, অলি আল্লাহ, হদে ইবা তো মরি গেইয়ে। এইসব। এহন উগ্গুয়া বাতেলর ফুছর লও। ইতে তো ডাইরেক্ট জোয়াব দিবো দে অলি আল্লাহ মরি গেইয়ে, ফঁচি গেইয়ে। ইবাত্তুন কিছু চাওয়া ফাওয়া নাই, ইবা আঁরারে কিছু দিত ফাইত্তো ন, ইবাত্তুন হাম অইতো ন। গেইয়ে গই, ইবারে এক্কেবারে শেষ গরি দিয়ে। আরে হেরমর মইধ্যে মক্কাত গরাদ্দে এতর ফেট লই লই। মক্কা শরীফ গরাদ্দে, মদিনা ন যাদ্দে, হদে এন্ডে তো মাজার। মদিনা ন যাদ্দে, গরাদ্দে মক্কাত ফেট ইবা লইয়েরে। আঁতুড়ি বার গইল্লে দুইলাই অইবো। ইবা লইলে এন্ডে ডনডনাদ্দে। মদিনা ন যাদ্দে, হদে মদিনা কি? মাজার, মানে আঁর রসুলর গুম্বিজ আছে দেই, মদিনা ন যাদ্দে। হত্তর বদনসিব অলা। ওডা কাবা ইয়ান কি আছিল? কাবারে কাবা বানাই দিয়ে রসুলে পাকে। 360 মূর্তি আছিল। বেয়াগ্গুনরে দূরীভূত গরি হযরত বেলাল রাদিয়াল্লাহু তাআলা আনহুরে কাবা শরীফত তুলিয়েরে হদে, বেলাল, এ বেলা আজান দ। ফতহে মক্কা 8ম হিজরি। ও বেলাল, আজান দ। বেলাল রাদিয়াল্লাহু হদে, ইয়া রাসূলুল্লাহ, আঁই মদিনাত থাইকতে কাবার মিক্কা ফিরিয়েরে কি দিতাম? এহন তো অনে রসুল ডাইরেক্ট কাবার উদ্দি তুলি দিয়ন, এহন হইক্কা ফিরি আজান দিয়ুম? আঁর নবী হদে, কাবা কে কাবা রুয়ে মুহাম্মদ সাল্লাল্লাহু আলাইহি ওয়াসাল্লাম। আঁই নবীর মিক্কা ফিরিয়েরে আজান দ। ইয়ান অইলদে থিয়াই লইয়্যে দে, ইয়ান অইলদে কাবা, আর আঁই নবী অইলাম দে কাবার কাবা। চাই ফতুয়া দ, চাই হনো মলই থাইলে। আঁই নবী অইলাম দে কাবার কাবা। সাহাবায়ে কেরাম নিয়ত বাঁধিলে, আঁর রসুলে পাকরে হনো মিক্কা ন দেইলে, হঠাৎ গরি রসুলে পাক ফিছুদি আইস্যে, সাহাবি অল ফিছুদি চাই থাইকতো। অথচ এইল্যা কেউ ফিছে চাইলে নামাজ থাইবো না? ইতারা ন মাতর কা? আঁর রসুলে পাকর সাহাবি অল আঁর নবীর চেহারা মুবারক উজু চাই থাইকতো। কারণ নামাজ ইবা আমল, নুরুন নবী ইমান। নামাজ অইলদে আমল, রসুলে পাক অইলদে ইমান। তো ইমান চাই থাইলে নামাজ যাইবো না থাইবো? থাইবো তো না, মজবুত অইবো দে। বড় গরি হ। وما آتاكم الرسول فخذوه وما نهاكم عنه فانتهوا। বড় গরি হ। ভাই অল, মুরব্বি অল। হকর মইধ্যে, আসলর মইধ্যে যদি থাকন, তোলায় তোলায় দাম বাড়ি যাইবো গই, সম্মান বাড়ি যাইবো গই, ইজ্জত বাড়ি যাইবো গই। গাছে বাঁশে নুরুন নবীরে চিন্নে। فما استقبله جبل ولا شجر إلا وهو يقول السلام عليك يا رسول الله। ফাআরে জঙ্গলে আঁর নবীরে ইস্তেকবাল জানাইতো। বড় বড় গরি গরু ছাগলে উঁডে আঁর নবীরে সালাম দিতো। সাহাবায়ে কেরাম হদ্দে, আঁরা নিজর হানে হুইনতাম। বড় গরি হন। আরো বড় গরি। তো ভাই অল, মুরব্বি অল, আঁরা অলি আল্লার পক্ষের দল। যে যত বেদাত হইবো হক গই, হনোদিন আল্লার অলি ন ছাড়িবে। হাঁছা হন নি? বেদাত হইন্যা গুন ক্ষণস্থায়ী, এগুন ধ্বংস অই যাইবো গই। হক ইবা চিরস্থায়ী। ইবা কিয়ামত পর্যন্ত থাই যাইবো গই। ঠিক নে? এক্কা বড় গরি। শাহজালাল, শাহপরান 700-800 বছর আগে আইস্যে দে। ইসলাম এই বাংলার জমিনত দেখাইয়ে দে। এই 12 অলিয়া 360 অলি। আঁরার দেশত হনো গাট্টি অলে ইসলাম ন দেখায়। ইসলাম দেখাইয়ে দে আল্লার অলি অলে। এই শাহজালাল, এই গৌর গোবিন্দর লই যুদ্ধ গরি, হযরতে খাজা গরিবে নওয়াজ এই পৃথ্বীরাজর লই যুদ্ধ গরি, আজি এই বাংলার জবিনত, এই মহাভারতর মইধ্যে 90 লক্ষ মানুষ মুসলমান গরি জাহান্নামিত্তুন জান্নাতত ঢুকাই দিবা খাজা গরিবে নওয়াজ রহমতুল্লাহ। অলি আল্লাহ অলে এক্কান জাগাত বৈঠক গইজ্জে, গাছতলা বইস্যে, ইন্দি ভক্ত অল বইস্যে, মুরিদান অল বইস্যে, আশেক অল বইস্যে, আল্লার অলি অল বইস্যে দেই। তিতারা বেয়াগ্গুন বইস্যে, হদে আঁরা যেত্তে বইস্যি, মানুষে যেত্তে ডেইলি ডেইলি বাড়ি যাইগই, তইলে ইন্দি এক্কান মসজিদ বানাইলে গম অর। ইয়া কি গাট্টিঅলায় দেখাই দে না অলি আল্লায় দেখাই দে? এক্কান বড় গরি হঅ না। আল্লার অলিয়ে দেখাই দে, মসজিদ দেখাই দে, মাদ্রাসা দেখাই দে, ইসলাম দেখাই দে, আদব শিখাই দে একমাত্র আল্লার অলি অলে। আর তোরা এই আল্লার অলি অলর মাজার ভাঙি ফেলর। এই আল্লার অলি অলর মাজার ভাঙর। হত বড় বেয়াদব, হত বড় গোস্তাখে রসুল, হত বড় অলি আল্লার দুশমন অইলে তোরা হাম ইয়ান গরিত ফারর। মাজার কিল্লাই ভাঙগস দে? মাজারে কি দোষ গইল্লো? আরো কবরত্তুন তুলি জ্বালাই দের দে। ও নুরাল ফাগলা আইস্যে তে শেষ যার গরি। কবরত যেত্তে দি ফেলাইয়ে, ফাইসালা কার? ন মাতর কা? ইয়ানরে হদে দুনিয়া, কবররে হদে আলমে বরজখ। বে জগৎ আর উগ্গুয়া। কবরর জগৎ ইতে শেষ যার গরি, দোজখি জাহান্নামি এরি। বিচার গরিবো দে হনে? তো তোরা তুলিয়েরে যে মলই অল দাড়ি ফুরাইন্যা, গাল ফুরাইন্যা, দাড়ি ফুরাইন্যা, কেডার বাহিনী অল যে কবরত্তুন তুলি যে জ্বালাই দিলি, বেগ্গুন জাহান্নামি ন? ন মাতর কা? আয়ামে জাহেলিয়া জগতর মইধ্যে এইল্লা ঘটনা ন ঘটে। আয়ামে জাহেলিয়া জগত এই ঘটনা ন ঘটে। এই বর্তমানে যে ঘটনা ঘটের, বর্তমানে যে ঘটনা ঘটের। আল্লাহ এগুনত্তুন আঁরারে হেফাজত গরক। মুর্শিদপুর দরবার মাজার বেদাত অইলে ডেকচি ইবো বেদাত ন? ন মাতর কা? গরু ইবো, মইষ ইবো, ছঅল ভেড়া ইবো। তোরা যে বেদাত হই, মাজার বেদাত হই যে, গিরিল লইয়ালি, টইন লইয়ালি, গরু লইয়ালি, চুরি গরি ছঅল লইয়ালি, ভেড়াবো লইয়ালি, উট্টো লইয়ালি, দুব্বোবো যে চুরি গরি লইয়ালি, এতর মতন ফেট ডুলাই ডুলাই দে টইন্নুল লইয়ালি। এই গরু ইবে বিক্রি গরি, ছাগল ইবে বিক্রি গরি, উট ইবে বিক্রি গরি, টইনেগুন বিক্রি গরি, গিরিল ইয়ান বিক্রি গরি হাইয়েরে যে ফোয়া জনম দিয়্যো, শুদ্ধ অইয়্যে না অশুদ্ধ অইয়্যে? লানত ন না ওডা? লানত ন না? মাজার কিল্লা আক্রমণ গরদ্দে? তুঁই মাজার যেগুন ভাইঙ্গো, অনে আঁই এক্কা হতা হই দেই ইবেন। মাজার এগুন এন নতুন রূপে নতুন সাজে উঢিবো দে। ইতারা আগরি চাইতে আইবো দে, হইবো দে, আঁরা এনে শেষ অই গেইয়ি, এগুন তো বেগ্গুন তাজা অই গেইয়ি গই। ঠিক নে? এক্কা বড় গরি হঅ না। আল আউলিয়াউ লা ইয়ামুতুন। অলি আল্লার মৃত্যু নাই, অলি আল্লাহ জিন্দা। অলি আল্লাহ বেগ্গুন মাজারত জিন্দা। হজরত কেবলার মাজারত যাইয়েরে, অ বাজান, এক্কানা হজরত কেবলারে ডাক মারগি দে মহব্বত গরি, অ বাজান, অ মা রে মা, ইয়ান লইয়েরে বাতেলর ফারা। বাদে মাইনষে কুত্তা অইল্লা ফল ন। বাজান কে ডাইলাম? ওমা, হদে বাজান কেনে ডালি হজরত কেবলারে? আর ইতে অটো রিকশাত গরি যাদ্দে, রিকশাওয়ালারে হদে, "বাবা, একটু থামো।" কি ইবে তার মার নেক লাগে না? আঁই উইবারে বাজান ডাইলাম দে শিরিক অইল। ইতে মাছ বিয়ারিরে হদে, "বাবা, 1 কেজি মাছ দঅ।" কি ইবে তোর মার জামাই নে? গাড়িত উঢিয়েরে হদে, "বাবা, একটু এদিকে যাও।" ইবে কি তোর মার জামাই নে? আঁই ইন্দি ডাইলাম দে বেদাত হলি, তুই কেনে জায়েজ গইল্লি? খোদার লানত ন না তোরার উদ্দি। আঁই বাজান ডাইলে যদি, বাজান মানি অভিভাবক এরি, মহব্বত গরি ডাক্কি দে এরি। অলি আল্লার উদ্দি ভক্তি শ্রদ্ধা, হজরত কেবলার বাণীয়ে হদ্দে ন না, হদে আঁই হজরতর দরবারর গিলাফ পর্যন্ত যাই আইত্তেরে, আঁই গৌসুল আজম মাইজভান্ডারী ইত্তেরে ছাড়া কোনোদিন বেহেস্ত যাইতাম ন। তোরার গুন মরি গেইয়্যে গই দে, আঁরার গুন জিন্দা। আচ্ছা, হন নি? তোরার গুন মরিয়েরে ফঁচি গেইয়্যে গই দে, আঁরার গুন 1500 বছর, 1400 বছর, 1300 বছর বাদও কবর কুড়িলে যেইল্লা লাশ এইল্লা, শরীরে শুধু লাশ ন, কাফনত পর্যন্ত দাগ ন লাগে। ওই ফেসবুকত সার্চ মারো, ইউটিউবর মইধ্যে। দামেস্কর জবিনত আবু সালেহ তাহের কুর্দি রহমতুল্লাহ আলাইহি, দামেস্কর জবিনত দামেস্কর গভর্নরে মাজারর ধারে আইয়েরে মস্কারি গরের দে। হদ্দে ইবা তো মরি গেইয়ে, ফঁচি গেইয়ে, ইবারে লই কি বাজান বাজান গরি মহব্বত গরর মাজারত দিয়েরে। আবু সালেহ তাহের কুর্দি রহমতুল্লাহ আলাইহি মাজারত্তুন আর বরদাস্ত গরি ন ফারে। এই দামেস্কর গভর্নরর বলে লাথি মারি গেইল দে। এক লাথিয়ে ফা মোবারক ইয়ান এহনো বারে। ফা মোবারক ইয়ান এহনো বাইরে। তে ইবা মরি গেলে এইল্লে ফুটবলর নান লাথি মারি থাইক্তো না? অইছে হঅন নি? বড় গরি হঅ, সুবহানাল্লাহ। অলি আল্লাহ বেগ্গুন মাজারত স্ব স্ব জাগার মইধ্যে জিন্দা। যারা আল্লাহর রাস্তায় শহীদ অই গেইয়ে গই, বেগ্গুন জিন্দা, عند ربهم يرزقون। ওনাল্লাই টাইমলি আল্লাহর জান্নাতত্তুন হানা আই যাই গই। বিরক্তি লাগার নি হনো? ভুল ন গরিগো। খবরদার। ভালোবাসা ইয়ান রাখিবে, من تشبه بقوم فهو منهم। যার লো যার ভালোবাসা, তার লো তার হাশর। অলি আল্লাহর লো যদি মহব্বত গরো, কিয়ামতর দিন আল্লাহর অলি তোঁয়ারে সাহারা অইয়েরে বেহেস্ত লই যাইবো গই। এক্কান বড় গরি, আরো বড় গরি চিন্তা গরো। আঁই তো ফটিয়ার মানুষ। আঁর বাজান আমিরুল আউলিয়া, আমিরুজ্জামান, যিবা হজরত কেবলা আদর গরে নাম রাখিল কালা সোনা। ঠিক নে? ইবাল্লাই লকব ইবা নিজে জিন্দা অবস্থায় লেখি গেইয়ে উগ্গুয়া। হাবিবে রহমান মেরে বাবা জান, সাহেবে সুলতান আমিরুজ্জামান। সুবহানাল্লাহ। এ আমিরুল আউলিয়া গৌসুল আজম মাইজভান্ডারিত্তুন যেত্তে খেলাফত লইয়েরে হদে বলে ফটিয়া যঅ গই। ফটিয়ার জবিনত যাইয়েরে ফোঁইছ্যে। সাদা লুঙ্গি, সাদা গেঞ্জি, মাঝে মাঝে গেঞ্জি ন থাইকতো, লুঙ্গি ফরা থাইকতো। জালোয়া, আমিরুল আউলিয়া, কালা সোনা। ভক্ত অল ডুগে ডুগ ঘুইত্তো। এনে ইন্দি দূরে ন, হাঁছে লেলের বিট আছে, তালতল ধরে দেরি। অইছে হঅ না?